ขอโอกาสต่อหมู่สงฆ์ กราบอนุโมทนากับญาติโยมพ่อใหญ่แม่ใหญ่สุผู้สุคนที่ร่วมทำบุญกับคณะจาริกของคณะวัดเคลื่อนที่ธรรมสัญจร ย้อนตามรอยบาทพระศาสดาของวัดป่าโนนกุดหล่ม ซึ่งนำโดยหลวงพ่อพระครูจารุธรรมพิมล พร้อมคณะสงฆ์ ญาติโยมอุบาสกอุบาสิกา ก็ได้มาร่วม แล้วก็ได้มาขอพักอาศัยพึ่งใบบุญหลวงปู่ ได้มาพัก ได้มาอาศัยคณะสงฆ์ที่วัดหนองเชิงทูน แล้วก็ได้ออกรับบิณฑบาตภิกษาจาร ออกรับบิณฑบาตในช่วงเช้า อนุโมทนาขอบคุณขอบคุณนะ คือเป็นโครงการวัดเคลื่อนที่ธรรมสัญจร ก็เอาวัดออกจากวัด เอาธรรมะเข้าสู่ศีลสู่ธรรม ให้ญาติให้โยม ให้พ่อแม่พี่น้องได้พบได้เห็น ผู้ได้เห็นก็เป็นบุญตาเด้ ได้อุปถัมภ์อุปัฏฐากก็เป็นบุญจิตบุญใจ ความเป็นญาติ บ่แม่นญาติในทางโลก แต่เป็นญาติในทางธรรม ที่ต่างพ่อต่างแม่ ต่างพี่ต่างน้อง ต่างบ้านต่างถิ่น ต่างเชื้อสาย แต่ว่าเฮาก็ยังมีความฮักเป็นอันหนึ่งอันเดียวกัน นั่นคือความศรัทธาอยู่กับวัดกับวา ฮักในหลักศีลหลักธรรม ฮักในคุณงามความดี และเฮาก็ได้เกื้อกูลกัน ได้อุดหนุนกัน ได้เป็นพ่อเป็นแม่ เป็นพี่เป็นน้องกันมา ก็ย้อนว่าเหตุมันมี ความฮักมันสิเกิดขึ้นได้โดยเหตุสองประการ คือเฮาเคยอยู่ร่วมกันในชาติปางก่อน เฮาได้มาใกล้ชิดอุดหนุนเกื้อกูลกันในชาติขณะปัจจุบันนี้ เปรียบคือกันกับดอกบัว เห็นบ่ มันเกิดขึ้นได้ มันต้องอาศัยน้ำและโคลนตมเป็นเครื่องเกิด ฉันใดฉันนั้นคือกัน ย้อนในบางครั้งบางคราว ความที่พวกหมู่เฮาพ่อแม่พี่น้อง ชาวบ้านเฮาบางเทื่อก็ยากนำครอบนำครัว ยากนำเฮือนนำซาน นำฮั้วไฮ่นาสวน แต่ก็เห็นความศรัทธาที่พระเดชพระคุณหลวงปู่เฮาได้เฮ็ดไว้ ได้สร้างไว้ ได้สั่งได้สอนญาติโยม เบิ่งแยงเอาญาติเอาโยมเป็นผู้นำทางจิตวิญญาณที่ดูแลญาติโยม เห็นบ่ นักปราชญ์เพิ่นจึงบอกว่ามีวัดต้องมีสงฆ์ มีถุงก็ต้องมีบ่อนห้อย ครูบาเว้าจ่อยๆ หูน้อยก็ให้ฟัง สิบสี่ห้าง ซาวสี่ห้าง ทางเมืองอื่นก็ตามเขา ส่วนว่าเมืองอีสานเฮา บ้านเฮา ชุมชนเฮานี่ อย่าสิมีวันฮ้าง เฮือนมันยังมีขาง เถียงมันยังมีข่าว สะยัวยาวมันเกี่ยวกายอยู่ บ้านก็มีกฎหมาย เมืองก็มีฮีตเข้า โบราณเฒ่าเพิ่นแต่งมา ครูบาอาจารย์เพิ่นได้บอก เพิ่นได้กล่าว เพิ่นได้สั่ง ได้สอน ได้อบรม ญาติโยมพ่อแม่พี่น้องเห็นประจักษ์แจ้งแก่ใจในชุมชนเฮา ในช่วงที่ครูบาอาจารย์ออกไปรับบิณฑบาต แม้กระทั่งในบิณฑบาตในบ้านหนองเชียงทูนเฮาเนี่ย บิณฑบาตในบ้านเฮาก็เพิ่งกลับมาวังหันนี่เอง ก็ถือว่าศรัทธาพ่อแม่พี่น้องเฮาก็ได้โอกาส คือได้โอกาสนะ ได้จังหวะ ได้โอกาส ได้จังหวะ ครูบาพระ ครูบาเณรมาเยี่ยมมายามหลายๆ สิก็ได้จังหวะ ได้โอกาสพอดี ได้เฮ็ดบุญนำพอดี ยิ่งเป็นผู้ที่ฝึกอบรมเจ้าของ งานปฏิบัติธรรม พ่อแม่พี่น้อง งานปฏิบัติธรรมที่วัดป่าโนนกุดหล่มมันสิ้นสุดลงวันที่ 24 ที่ผ่านมาวังหัน 14 ถึง 24 กุมภาที่ผ่านมาวังหัน หลังจากหั้นก็เป็นงานกิจกรรมพิเศษที่พวกเฮาเห็นอยู่นี่ ก็เป็นโครงการวัดเคลื่อนที่ธรรมสัญจร ย้อนตามรอยบาทพระศาสดา คิดฮอด คิดฮอดพระพุทธเจ้าเฮา คันเพิ่นมีพระชนม์ชีพอยู่ พระพุทธเจ้าเฮาก็สิเฮ็ดแบบนี้ บ่ต่างหยังกับที่พวกเฮาเฮ็ดนำ เดินตามรอยบาทพระศาสดา จากบ้านน้อยสู่บ้านใหญ่ จากป่าสู่เขา จากเขาสู่บ้านสู่ชุมชน หลายๆ หม่อง หลายๆ บ่อนที่พระพุทธองค์เฮาก็ควรเพิ่นเฮ็ดไว้ เพิ่นทำไว้ ให้เป็นแบบ เป็นแผน เป็นตัวอย่าง ให้พวกหมู่เฮาได้เฮ็ด ให้พวกหมู่เฮาได้เอาเป็นแบบอย่างที่เฮ็ดอยู่เสมอ ก็จั่งเป็นโครงการวัดเคลื่อนที่ธรรมะสัญจร ผ่านมาหลายปีแล้ว ผ่านมาหลายปี เฮ็ดมาหลายปี เป็น 10 ปีเนี่ย ที่เฮ็ดโครงการตัวนี้มา บางปีก็ย่างออกนอกจังหวัดศรีสะเกษเฮาแน่ บางปีก็ไปธาตุพนมแน่ ไปสุรินทร์แน่ ไปยโสแน่ แต่มาปีนี้ ดังเช่นปีที่แล้ว ก็มาแต่อุบล อำเภอสิรินธร มาวัดป่าโนนกุดหล่ม เมื่อปีก่อนก็ศรีสะเกษเฮา วนเวียนอยู่จั่งซี้ วนอยู่จั่งซี้ มาปีนี้ก็เริ่มตั้งแต่พระธาตุปางกู่ เริ่มตั้งแต่พระธาตุปางกู่ ไปพักแรมอยู่พระธาตุปางกู่ ทำวัตรสวดมนต์อยู่หั่น ก็ได้เดินทางมาแต่มื้อวาน ออกจากหั่นก็ได้รับสายศรัทธาจากพ่อจากแม่ จากพี่จากน้องเฮา ถวายน้ำปานะ ถวายน้ำดื่ม ถวายน้ำปานะ นั่นคือความเป็นญาติ แล้วก็ได้รับความอนุเคราะห์ของผู้ที่มีศีลมีธรรม ญาติโยมเพิ่น พ่อนายกองค์การบริหารเนี่ย ทางฝ่ายองค์การบริหารส่วนตำบลเพิ่นได้เอารถน้ำไปหดนำทาง หดนำทางย่าง โอ้ย เฮ็ดจั่งใดได้ คันหดไปฮอดวัดป่าโนนกุดหล่มคือสิคืออยู่ ไปว่าตำบลต่อตำบล เฮ็ดจั่งใด ตำบลหน้าสิแนมเห็นหงส์น้อ เพียรเพื่อจุดเทียนไต้แยงแสงแจ้งหงส์นั่นล่ะ ผู้ฮีพ้อยฝูง ผู้พี่น้องพอได้ฮู้ร่วมทาง เพียรเพื่อจุดเทียนไต้แยงแสงแจ้งส่อง พอให้ฝูงผู้บอดใบ้พอสล่างหากสิเห็น ผู้เพิ่นเห็นน่ะย่างในทางลาดยางมันสิฮ้อนปานใด ทั้งฮ้อนหน้า ทั้งฮ้อนตีน ย่างอยู่จั่งซั้น รถใหญ่ก็ผ่านไปผ่านมา จักขี้ฝุ่นขี้ดินขี้ดอน แต่ว่าพ่อนายกเพิ่นฮู้จักเอาบุญแหม ง่ายๆ เนี่ย พ่อนายกเพิ่นฮู้จักเอาบุญไปหดทางให้ หดทางมาก็หลายกิโลอยู่ หดทางมา หดทางมาจนฮอดหน้าวัดเฮาเนี่ย เฮ็ดจั่งใดเนาะ บัดนี้ตำบลต่อไปจั่งสิได้หดน้ำให้ครูบาได้ย่าง หดไปเรื่อยๆ จนฮอดวัดป่าโนนกุดหล่ม จื่อบ่บัดนี้ อันนอกนั้นก็ให้ฮู้จักเห็นแหน่ เขาเฮ็ดหยังก็เลย เพิ่นเฮ็ดอีหยังให้เห็นแหน่ ฉะนั้นเฮาก็ถือว่าชุมชนเฮาก็ หลวงปู่เพิ่นได้ปลูกฝังศีลปลูกฝังธรรม เป็นบ่อศีลบ่อธรรมไว้ให้พวกหมู่เฮาได้ประพฤติ ให้พวกหมู่เฮาได้ปฏิบัติเอา เฮ็ดเอา ทำเอา บ้านเฮา สังคมชุมชนเฮา ญาติโยมพ่อแม่พี่น้อง ก็เป็นบุญมหาศาลแล้ว